गली हनुमान चालीसा पाठ। जय सियाराम जय हनुमान जय सियाराम जय हनुमान जय सियाराम जय हनुमान। सीतामा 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 चरणाय नमः। लक्ष्मण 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 चरणाय नमः। अंजनी माता अंजनी माता चरणाय नमः। पवन पुत्र चरणाय नमः। जय सियाराम जय हनुमान। महले मुक्त मातंदन सकल मंगल पवन तना सकल हृदय बैच कर श्री गुरु जगत मन मने कोट कोट पुन ताहा चरणे श्री राम चरण गोपाल जने पवन कुमार गुप्ता जय हनुमान गाय गुण सागर जय गुरु जगराम बल धामा अंजनी पुत्र पवन सुत नाम महावीर जंगे तुम हनुमान कुमदिना सागर सुमति प्रदान कांचन बरंत सुरेश हाथी वजत मात भाप्त विराज सुंदर तुम्हारे अपूर्ण पवन नंदन माता जगत विद्यावान गुणवान तुम्हें तुलसी रामचंद्र देखा जाए तुम्हें सर्वदा मेरे का करते पालो नीरा कथा राम सीता लक्ष्मण चुप राम कबूल सुरेश श्रीराम सर्वकाज करो चंद्र रघुबीर तारमान रघुनाथ मालिकन दान कोई भरत समान सहस बदन तब कागज खाते गोलालिगन करे शिवदी सनकाती नाशर बाजे शिकर जब कबि दिखपाल करे कवि कबि बोले रामचंद्र राजपति तुम्हार मंत्र सब विषय मान रक्त समाज कम भगवान ছিল सहस्र समुदाय जय राम बोले तुम्हारे सागर पार हয়ে প্রবেশিলে লঙ্কা ভিতর দুর্গম জায়গাতে তুমি শুভম করলে তুমি সংগ্রাম করেছিলে তুমি শ্রীরামের দ্বারে তব আজ্ঞা বিনা কেবল চিত্র সরল ভগবান যে তোমার তুমি রক্ষক মারা কারণে নিজে তুমি কর্ষবরণ তোমার কাজে কাবিকে ভূত পেট যেতে শাসিতে না পারে মহাবীর তবনম দিগন সারে রঘুনাথ পার সাকর হর মহাবীর নাম দিবস শ্যাম করে তুমি তাহার চরণ জমান পাবে সপরি রাম তপস্যা যা শ্রীরামের তপস্যা তোমার চরণ জমান পাবে এই জীবনে সেই জন্য সদা সুখ করে প্রবল প্রতাপ রঞ্জন চাতু চরণ তুমি সবসময় করো তোমার শ্রীরামের বেতন তোমার অষ্টসিদ্ধি নবসিদ্ধি যা কিছু হয় সকল সিদ্ধি তোমার কি পায় আমরা তবন প্রতি শ্রীরামের দর্শনে ভজন করে রামকে ভাবে জনম সেবে অন্ধ রামচরণ ইচ্ছা করে যশোর ভক্তগণ সবচেয়ে বড় জয় হনুমান হনুমন্ত সবসুখ করে প্রদান সর্ব দুঃখ দূরে যাবে সংকট কাটিবে যে জন হনুমন্ত শরণ করিবে জয় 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 হনুমান গোসায় তম কৃপা বিন্নবার কোনো গতি না যে জন শতবার ইহা পাঠ করে সকল অসুবিধা চলে যায় হনুমান চালিসা যে করে পঠন সর্বকালে সিদ্ধি লাভ করে সেই জন তুলসীদাস সর্বদাই শিবরী দাস মনে মন্দির পরশুদাবাস্তিপতি পবননন্দন শঙ্কর হরণ মঙ্গল মূর্তি রূপ শ্রী রাম লক্ষণ জানকী রঞ্জন তুমি হৃদয় পবননন্দন পবন বিগ্রহ রাম রঘুপতি চালিসা স্নাপনা থাকে পদ থাকে জনমূর্তি। जय सिया राम जय हनुमान जय सिया राम जय हनुमान जय सिया राम जय हनुमान।